ই জগতো মানুষরে আল্লায় বড় নেক ইরাদার লই দুনিয়াত পাঠাইছইন যে মানুষে ই জমিনরে সাজাইতো। জমিনর স্থায়িত্ব মকসুদ নায়, জমিনো মানুষ পর্যায়ক্রমে আইতো আর নিজে বনিয়া দুনিয়ার থাকি বিদায় অইয়া যাইতো। কিতা বনিয়া যাইতো বলতে আল্লাহরে রাজি করিয়া ফার্স্ট সার্টিফিকেট লইয়া যাইতো। আল্লায় সব মানুষর লাগি ইটা আশা করছে। ইলা নায় যে আমরা যারা নমাজ পড়ি, টুপি পাঞ্জাবি ফিনছি, আমরার উপরে আল্লাহর আশা, আমরা যেন আল্লাহর বান্দা। পাহাড়ো জঙ্গলো যারা, নাগাল্যান্ড যারা বাস করে, মিজোরাম যারা বাস করে, তারাও আল্লাহর বান্দা। আল্লাহর দয়া যে সমানভাবে দুনিয়াত আইছিও সমানভাবে, কুল্লু মাউলিদিন ইউলাদু আলাল ফিতরা। জন্মগতভাবে কোনো অমুসলিমর বাচ্চা অমুসলিম নায়। তার জন্মগতভাবে প্রত্যেক মানুষরে আল্লায় সমানভাবে ভার দিয়া দিছে। লইতে যে কম লইছে, হে কম বনি গেছে, আর যে বেশি লইছে, হে বেশি বনছে। কোন সময় লওয়া অয়? জন্মগতভাবে আল্লায় দিলে তো বেশ কম অইগেল। আল্লায় জন্মগতভাবে দিছইন না, সবরে সমানভাবে শূন্য হাতে দুনিয়াত পাঠাইছে। জিরো বনিয়া দুনিয়াত মানুষ আইছে। লা তা'লামুনা শাইআ, মানুষর কোনো কিচ্ছু জানতো না মানুষ, না জানরা অইয়া দুনিয়াত আইছে। দুনিয়াত আওয়ার পরে যে যতখান জানছে, তারে তত বেশি বড় বানাইতে পারছে। বলে সুবহানাল্লাহ। জানাটা দুনিয়াত আওয়ার পরে। এর লাগি এক বড় কিসমত অইলো কি, যার যত বেশি সৌভাগ্য অইছে, আল্লায় তারে তত ভালা সহবত দান করি দিছে। কেনে বলতে সহবতে মানুষরে বড় জলদি আগুয়াইতে পারে। মানুষ দুনিয়াত আইয়া যে বুঝ পাইছে, ও বুঝ লইয়া কেউ জাগাত বই থাকছে, আর কেউ তার বুঝাটারে অগ্রসর করছে, সে আরো বুঝবার।